హాయ్ అండి, ఎలా ఉన్నారండి? బాగున్నారండి? ఈరోజు మన టుడే స్పెషల్స్ ఏంటో చూద్దామా? ఇది చూడండి, తండూరి చికెన్, వెజ్ బిర్యానీ అండ్ ఉల్లి చట్నీ. ఇప్పుడు మనం తండూరి చికెన్, హోమ్ మేడ్ తండూరి చికెన్, వెజ్ బిర్యానీ ఎలా ఉందో టేస్ట్ చూద్దామా? ఇప్పుడు మనము తండూరి చికెన్ టేస్ట్ చూద్దాము. చూడండి, తండూరి చికెన్ చాలా చాలా బాగా రోస్ట్ అయిందండి. చాలా చాలా బాగా వచ్చిందండి. సూపర్.